다음엔 더 발전된 모습으로 만나뵙도록 하겠습니다 저희 첫 무대 이렇게 와주셔서 감사하고요 다음 밤에는 더 잘할 수 있도록 하겠습니다 대빈! 저도 감사하고 저희 가족도 있었는데 감사하고 다음엔 더 좋은 모습 보여드릴게요 여러분을 연달아서 한다고 정신이 조금 없는데 실수를 좀 했더라도 예쁘게 가셨으면 좋겠고요 남은 무대도 재밌게 즐겨주셨으면 좋겠습니다 저희 제로시스가 데뷔를 앞두고 있는 만큼 그러면 저희가 처음으로 다빈이와 완전체로 저희가 처음으로 보여드린 무대인데 어떻게 보셨는지 모르겠고 정말 예쁘게 봐주셨으면 좋겠습니다 감사합니다 얻으신 모든 분 너무너무 감사드립니다 사랑해요 우리 아이스크림들 와줘서 고맙고 그리고 우리 엄마나 주아이모랑 영주랑 상미랑 와줘서 고맙고요 그리고 우리 아이스크림들 너무 사랑하고 앞으로도 나의 많이 기억해주고 나의 봐주세요 사랑해 우리 아저씨 아이스크림들 너무 고맙고요 우리 가족들도 고맙고 친구들도 너무 고맙고 열심히 준비했으니까 앞으로도 저희 예쁘게 봐주셨으면 좋겠습니다 감사합니다 저희 아이스크림들 너무 고맙고요 아이스크림뿐만 아니라 저희 제로식스 친구들, 팬분들도 너무 감사하고 저희 모든 멤버들, 지인분들, 가족분들 너무너무 감사합니다 오늘 재밌게 즐기셨으면 좋겠어요 감사합니다 네 저희 이런 포서트를 만들게 해주신 저희 한국 친구들, 한국 친구들에게 정말 감사하다는 말씀 꼭 전해드리고 싶습니다 감사합니다 감사합니다 이준씨 친구들과 함께합니다 아 너무나 아쉽지만 그래서 저희가 준비한 서륙은 바로 경품추천도 있다는 사실 잊지 않으셨죠? 경품추천도 많이 기대해주시고 저희는